హాయ్ అండి, ఎలా ఉన్నారు? అందరూ బాగున్నారు. అందరూ బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఈరోజు చిక్కుడుకాయ కూర ఎలా వండాలో చూపిస్తాను ఫ్రెండ్స్. చిక్కుడుకాయ మొత్తం నారలు తీసుకోవాలి. అది గొట్టగా ఉండాలి. ముక్కలు చేస్తే ముక్కలు అయిపోతే గుండు గుండు వచ్చేస్తుంది. అది ముందు కొంచెం ఉడబెట్టుకొని తీసి దాని తర్వాత కొంచెం ఆయిల్ వేసి కొంచెం వేపిసి తీసి వాళ్ళ సైడ్ పెట్టుకోవాలి. అలాగే 2 ఉల్లిపాయలు, పచ్చిమిరపకాయలు లేకపోతే ఎండుమిరపకాయలు, కరివేపాకు, జీలకర్ర వేసుకొని ఉల్లిపాయలు వేగిన తర్వాత తాలింపు పెట్టి ఉల్లిపాయలు వేగిన తర్వాత టమాటా వేసుకోవాలి ఫ్రెండ్స్. ఇలా వండి చూడండి. చిక్కుడుకాయ కూర చాలా బాగుంటుంది. అందులో ఉప్పు, కారం, పసుపు తగినంత వేసుకొని కొంచెం పడినట్టు పంచదార వేసుకుంటే చిక్కుడుకాయ కూర బాగుంటుంది ఫ్రెండ్స్. ట్రై చేసి చూడండి. ఓకే, ఇలా కూడా వండండి, బాగుంటుంది చిక్కుడుకాయ కూర. ఎవరైనా తినడానికి ఇష్టపడతారు, బాగుంటుంది, సింపుల్గా ఉంటుంది, కష్టం లేకుండా వేగం అయిపోద్ది చిక్కుడుకాయ కూర. ఓకే ఫ్రెండ్స్, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి మై ఛానల్. కూర రెడీ అయిపోయింది చూడండి ఫ్రెండ్స్.